ตี้ 15 เดือนพฤศจิกายน พุทธศักราช 2564 ซึ่งก็ตรงกับเดือนยี่เหนือ ขึ้น 11 ค่ำ วันนี้ขึ้น 11 ค่ำ แหม 4-5 วันก็จะเป๋นวันเดือนยี่เป็ง วันประเพณีลอยกระทง ประเพณีก๋านฟังเทศน์ฟังธรรมมหาจาติ ก๋านปู๋จารอยพระพุทธบาท พระสัมมาสัมพุทธเจ้า มีก๋านลอยกระทง ประเพณี วันตี้ 19 นี่เป๋นวันเดือนยี่เป็ง วันนี้เป๋นวันขึ้น 11 ค่ำ เดือนยี่เหนือ รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง เตสน์เตสนาอยู่ตี้วัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ แล้วก็ส่งสัญญาณไปตี้แม่ข่าย วัดปากตางเจริญ ผู้อำนวยก๋านพระครูอภิวัฒนวิกรม ก็ได้ส่งสัญญาณไปต๋ามสถานีวิทยุต่างๆ สถานีวิทยุหลายตี้หลายแห่ง ได้เกาะเกี่ยวเอาสัญญาณนี้ไปออกอากาศหื้อกับป้อออกศรัทธาญาติโยมตังหลายได้ฮับฟัง ก่อนอื่นต้องขอขอบคุณอนุโมทนา ต่อเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง เจ้าหน้าตี้ทุกท่าน ตลอดเถิงศรัทธาสาธุชนทุกท่านตี้ได้เปิดเครื่องฮับฟัง ก็ขอเป๋นบุญเป๋นกุศลตวยกั๋น ขอขอบคุณและอนุโมทนามา ณ ตี้นี้ตวย ทุกวันจันทร์ อาตมาได้นำเอาพระธรรมเตสนาจาดก มาเตสน์เตสนาหื้อกับป้อออกศรัทธาญาติโยมตังหลายได้ฮับฟัง ตี้ได้เตสน์ช่วงนี้ก็เป๋นเรื่องสังสิณธนูใจ สังสิณธนูใจตี้ได้เตสน์มาแล้ว ผ่านมาแล้ว 12 ผูก ป้อออกศรัทธาญาติโยมตังหลาย วันนี้จะเป๋นต๋อนตี้ 13 แล้ววันจันทร์หน้าก็จะเป๋นต๋อนสุดท้ายละ จะเป๋นเรื่องสังสิณธนูใจก็จะอวสานในวันจันทร์หน้า วันจันทร์นี้เป๋นผูกตี้ 13 จะขอทบทวนผูกตี้ 12 ตี้วันจันทร์ตี้แล้ว ตี้ได้เตสน์เตสนาผ่านไป เรื่องราวของสังสิณธนูใจในต๋อนตี้แล้ว หลังจากตี้พญาอินตาได้จ้วยหน่อโพธิสัตว์เจ้าได้สยบต๋าย ตี้หกปี้น้องยู้ตกลงถ้ำ ต๋ายอยู่ในถ้ำ เอาหินเข้าปิดไว้ ใผไปผ่อก็บ่หัน ฮ้อนไปเถิงพญาอินตาได้ลงมาจ้วยแหละ ชุบชีวิตหน่อโพธิสัตว์เจ้า สังสิณธนูใจหื้อกลับปิ๊กฟื้นขึ้นมา ปักปิ๊นขึ้นมา แล้วก็นำไปส่งยังบ้าน แม่หันก็ดีอกดีใจ๋ ตี้ลูกตังหลายได้ปิ๊กขึ้นมา ทีนี้ขอย้อนกล่าวเถิงเมืองปัญจลนคร ตี้พญากุศลาชได้เฉลิมฉลอง 7 วัน 7 คืน ตี้หันลูกตังหกนำเอาแอมาลอ นำเอานางสุนันตากับนางสุวรรณรังสีปิ๊กมา ทั้งๆ ตี้เป๋นฝีมือของสังสิณธนูใจ แต่หกปี้น้องได้หน้าได้ต๋า ฆ่าปี้ ฆ่าน้อง คือสังสิณธนูใจเหีย แล้วไปลับหน้าลับต๋าว่าข้าตังหกเนี่ย ไปติดต๋ามเอานางสุนันตามา สุนันตานี้เป๋นน้องของป้อของพญากุศลาช ไปติดต๋ามเอานางสุวรรณรังสีมา ตี้อยู่เมืองพญานาค เปื้อป้อเอาไปพนันขันต่อ เล่นหมากรุกหมากสะก๋ากั๋น แล้วก็ไปก๊าน เอานางสุวรรณรังสีลูกสาวนี่ไปเป๋นก๊านพนัน เอาไปหื้อพญานาคเป๋นมเหสี ข้าพเจ้าตังหลายก็ไปโตยเอามาอีกลอ ไปอู้กับป้อ ป้อก็หันว่า โอ้ ลูกของข้านี่ดีแต๊ดีว่า มีบุญญาปารมีเถิงขนาดนี้กา ไปโตยเอาอามา ไปโตยเอาหลานมา โอ้ ป้อพญาดีอกดีใจ๋ เฉลิมฉลอง 7 วัน 7 คืนแหละ ทีนี้นางสุนันตาบ่ปอใจ๋ เล่า ปิ๊กมาดี หันว่าหมู่นั้นฮับหน้าฮับต๋า ก็เลยมาบอกหื้อป้อพญา ต๋อนแรกก็ทำตั๋วเป๋นเศร้าเป๋นหมอง อยู่ตี้ไหนก็บ่ เอ้า กิ๋นบ่ได้นอนบ่หลับหรอก นางสุนันตากับนางสุวรรณรังสีกึ๊ดหาหลาน กึ๊ดหาหลานตี้ได้หายไปอะ เยียะใดอันลูกตึงหกนี่เอาสังสิณธนูชัยหายไปไหน กึ๊ดอยู่ตลอดเวลา จ๋นพญากุศลาชผู้เป๋นปี้อ้ายสงสัยแหละ เยียะใดนางสุนันตากับสุวรรณรังสีเนี่ย อยู่ตี้ไหนเศร้าหมอง เปิ้นเพลิดเพลินกั๋น เฉลิมฉลองกั๋น นางสุนันตาก็เลยเล่าหื้อกับป้อพญาฟัง ป้อพญาฟัง ว่าเป๋นอย่างอี้เน่อปี้ เปิ้นอู้กับอันอ้ายของเปิ้น คือพญากุศลาช ตี้ไปติดต๋ามข้ามากับลูกข้ามานี่นะ บ่ใจ้ลูกหกคนนี่เน่อ ตี้ข้าได้มานี่ก็เพราะสังสิณธนูชัย เดี๋ยวเนี้ยสังสิณธนูชัยหายไปไหน หายไปไหน ขอหื้อพญากุศลาชไปติดต๋ามมากำ บ่ใจ้หกคนนี่เน่อ โอ้ พญากุศลาชฮู้ความจริงแล้ว บัดเดี๋ยวเนี่ยตี้นางสุนันตาตี้หายไปยักลักไปนั่น ตี้ได้มาก็เพราะสังสิณธนูชัย ตี้ลูกสาวของสุนันตาถูกพญานาคเอาไปก็เพราะสังสิณธนูชัยไปติดต๋ามมา บ่ใจ้ลูกตังหกนี่เน่อ พญากุศลาชฮู้ความจริงดังอั้น ก็เลยปาเสนาอามาตย์ไป ปาเสนาอามาตย์ไป ไปตี้ในป่า เพื่อจะไปถามความจริงตี้สังสิณธนูชัยกับแม่อยู่ในป่าอยู่ ตี้พญากุศลาชไล่ออกบ้านออกจองไป ดังนั้นพญากุศลาชฮู้ความจริงแล้ว เรื่องราวของสังสิณธนูชัยในต๋อนต่อไปจะเป๋นอย่างใดนั้น ก็ขอป้อออกศรัทธาญาติโยมตังหลาย ได้ตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนาเรื่องสังสิณธนูชัยในต๋อนตี้สาม ในต๋อนนี้ก็ต้องขอขอบคุณอนุโมทนา ตี้ได้ปู๋จากัณฑ์เทศน์ไว้ ก็มีแม่บุญรัตน์ สมจ๊ะ พร้อมโดยลูกหลาน ได้ปู๋จากัณฑ์เทศน์ไว้ โดยเฉพาะแม่บุญรัตน์นี่ สมจ๊ะนี่ได้ปู๋จากัณฑ์เทศน์มาตั้งแต่ป้อหนานอินทร์ได้เสียจีวิตไป นับมาจ๋นเถิงปัจจุบันนี้ก็ได้ 7 เดือนป๋ายแล้ว ป้อออกศรัทธา ได้ปู๋จามาตลอดทุกวันจันทร์ ทุกวันจันทร์ เปิ้นจะมาทำบุญทุกวันอาทิตย์ ตั้งแต่ป้อหนานอินทร์เสียจีวิตไป บ่เกยขาดเลย ทุกวันอาทิตย์ 7 วัน 7 วัน จะเป๋นกี่ครั้งกี่คราวนั้น ลองเอา 4-5 วันต่อเดือนเนี่ย 4-5 อาทิตย์ต่อเดือน มาเถิง 7 เดือนเนี่ย คงจะเป๋น 7 4 7 5 30 กว่า 30 กว่าครั้ง ได้ปู๋จากัณฑ์เทศน์ไว้ ต้องขอขอบคุณอนุโมทนาแม่บุญรัตน์ สมจ๊ะ และขอขอบคุณป้อปัญญา กันทวี มาจากเวียงป่าเป้า ก็ได้ปู๋จากัณฑ์เทศน์ไว้ ต้องขอขอบคุณอนุโมทนาตี้ได้ปู๋จากัณฑ์เทศน์ไว้ตวย ขอขอบคุณและอนุโมทนามา ณ ตี้นี้ตวย ต่อไปก็ขอตั้งอกตั้งใจ๋สดับฮับฟังพระธรรมเตสนาเรื่องสังสิณธนูชัย ในต๋อนตี้สาม เป๋นลำดับต่อไป 7 4 7 5 30 กว่า 30 กว่าครั้ง ได้ปู๋จากัณฑ์เทศน์ไว้ ต้องขอขอบคุณอนุโมทนาแม่บุญรัตน์ สมจ๊ะ และขอขอบคุณป้อปัญญา กันทวี หันหน่อละลี กิ๋นกู้พร้อมหน้าอยู่ มีผิวพรรณบ่เศร้า คือเตวีเก๊าสุวรรณประภาและปทุมมาน้อย ตังโอรสราชสองสลี เต้ายินดีเหลือแหล่ น้ำต๋าแผ่ไหลหลาม กล่าวกำงามจื้นจ้อยแก่ยอดสร้อยเตวี ว่าดูราโสมสรีตังกู้ ยังก้อยอยู่เจยบาน ในดงดานป่าเศร้า กับลูกเต้าสองขา ฝูงโรคาพยาธิและอุบาทว์อันตราย เคราะห์ตังหลายน้อยใหญ่บ่มาใก้สันดาน จุมยักษ์มารผีป่าบ่มาล่าราวี ตังเสือตังหมีและจ๊าง เขาบ่อ้างมาเบียดมาเบียน จะลือว่าอั้น เมื่อนั้นสองเจื้องจั๊นเตวี ก็อัญจุลีน้อมไหว้ ซึ่งต๊าวไท้ราชา ไขกิริยาบอกเล่าตั้งแต่เก๊าเถิงป๋าย โดยปริยายบ่น้อยว่า ผู้ข้าถ่อยสามานย์อยู่สถานเมืองใหญ่ เปื้อนหากไล่จ๋ำหนี ตั๋วบ่ดีต่ำจ๊า เป๋นเจื้อฆ่าคนใน ลูกสายใจ๋น้อยนาฏ เจื้อห้าวหาญอาธรรม จักกระตำภัยต๋าย หื้อโศกไหม้หมองขี จึงได้หนีพรากหน้ามาอยู่ป่าดงดอน บ่อาวรณ์กั้นอยาก บ่ลำบากเคืองใจ๋ ก๋างดงไพรป่ากว้าง ไผบ่อ้างราวี สัตว์ร้ายมีหลายแหล่ มันบ่แผ่มาหา หมู่ฝูงโรคาเมื่อยไข้ เคราะห์ถ่อยร้ายอันตราย บ่มากายถูกต้อง ยังแห่งห้องอินทรีย์ สวัสดีคำเจ๊า ตังลูกเต้าสายใจ๋ ในไพรเต๋มป่า มันบ่มาว่าคนใด บ่ผ่อใผสักผู้ ต่างกิ๋นกิ๋นอยู่อยู่ ของใผของมัน บ่เตียนขวัญว่าร้าย บ่จั้งหม้ายมุสา ต๋นราชาปิ่นเกล้า เสด็จเข้าดงไพร มีหัวใจ๋อ่วงคอง จิตจิตต้องสิ่งสังจา หรือจักมาตวยข้า หื้อคว่ำหน้าเมื่อมอน ขอพระภูธรเป๋นเต้า จุ่งบอกกล่าวต๋ามมีแด่เต๊อะ ว่าอั้น เมื่อนั้นพญาโกศลาชยาสะอาด หรือจะฟังกำจ๋ากล่าวถ้อยแห่งยอดสร้อยเตวี ใจ๋บ่ดีปั่นไหม้ร้อนร้ายไขว้ ตังตั๋วเจ้าเหนือหัวยศยาว จึงต้านกล่าวกำไปว่า ดูราสรีนงไว้ตังกู้ ตี้บ่ฮู้อุบาย โมหะ โมหะหลายมืดเศร้า จึงกำกาจ๋ำเจ้าหนีมา ย้อนโหราผู้เฒ่า กับนางบาปเศร้าเตวี หกนางมีสวยแสง จุ่งไล่แท่งแป๋งกำ หื้อปี้จ๋ำน้องปัดพรากจากห้องปารา บัดนี้นา ปี้ฮู้ว่าสองกิ๋นกู้นงไว้ กับสายใจ๋ลูกแก้ว บุญจัดแล้วมีหลาย ส่วนหกจายหนุ่มเนา ลูกหกนางบาปเศร้าเตวี บุญบ่มีสักหยาด บ่ควรเสวยราชย์แตนเมือง ปี้ยินเคืองโศกไหม้ จึงเข้าป่าไม้มาหา ขอสายต๋าน้องเน่ากับลูกเต้าสายใจ๋ ปิ๊กปอกคืนไปสู่ซางตี้เมืองกว้างนครใจ๋ เป๋นดังในล่วงแล้ว ขอน้องแก้วอย่าขืนกำเด็ดเต๊อะ เมื่อนั้นเตวีนาฏไท้จึงน้อมไหว้ไขจ๋าว่า ข้าแด่มหาราชเป๋นเจ้า ข้าน้องเน่าตังสองใจ๋ บ่ปองจักกว่าปิ๊กปอกหน้าเวียงใจ๋ อยู่ดงไพรป่าไม้ก็บ่เดือดไหม้เครื่องขี ใผบ่จังข้าจ๋าเล่า แม้นปิ๊กปอกเต้าเมือเมือง เยียวว่าบุญเรืองเต้าไทย จักบังเกิดโกธา จักคว่ำหน้าแถมเล่า อยู่ตี้เก่านี้ดงรีคนบ่ดีผ่อจา เจื้อจาติข้าคนไหนบ่ควรไปร่วมข้างกับพระเจ้าจ๊าง บ่ห่อคำบูนบ่นำหมากเต้า ดังหกเจ้าเตวี จึงได้หนีจากห้องมาอยู่ต้องดงไพร จักอยู่ไปใจ๊ใจ๋ ต๋ามวิบากได้ปามา ขอพระราชาเป๋นเจ้า จุ่งปิ๊กปอกเต้าไปปัน ข้าบ่ผันจักว่า ปิ๊กปอกไหว้หน้าเมือเมือง สองบุญเรืองอาข้าว น้อมไหว้กล่าวหลายประก๋านก็มีหั้นแลนา กั๋นนางเตวีกล่าวแล้ว เต้าต๋นแก้วกุสราชา จึงไขจ๋าตอบถ้อย ว่าดูรายอดสร้อยสายใจ๋เหย โบราณไขแต่เก๊าว่าคนคุ้นกำเก่ามันจั้งผิดกั๋น จุ่งใจ๋มันแผ่กว้าง อย่ากล่าวอ้างกำวอน ปี้อาวรณ์ร้อนไหม้ เหตุว่าได้ผิดหลาย น้องอย่าหมายเมียดมาน ปี้สอดดั้นมาหา จุ่งคุณนาภายโผด อดงดโต้ษวางต๋ามปิ๊น ดังกำแต่ก่อนเจ้นปู่หม่อนเปิ้นสอนไข ว่าพระจันทร์ใสส่องล่า ราหูการาวี ปารมีจักกว้าง ย้อนมารม้างม้างเตจริง จอมนางญิงน้องเนาว่า วิบากเก่านางมี จึงได้หนีจากห้องมาอยู่ต้องดงนา บัดนี้นา วิบากอันนางหากไขปัน ปี้ตัดบันขาดแล้ว ขอน้องแก้วปิ๊กคืนไป อยู่เวียงใจ๋ดังเก่า ได้เป๋นเจ้าหอคำ เวรและกรรมใหญ่น้อย จะกาดก้อยสูญหาย ย้อนใจ๋หมายแผ่กว้าง สละขว้างตุ้มวาง ขอเจิญญิงนางน้อยนาฏ จุ่งละขาดโตสา อย่าโกธาโขดไหม้ อดเยื่อนไว้เป๋นดี คือขันติปารมีวิเศษ ส่งข้ามเขตสงสารเถิงนิพพาน กำนาก๋านโขดข้าบ่เป๋นยา ขอสายต๋าน้องไท้ บ่อดว่า ปออดไว้สักกำ เจ้าหอคำคือพญากุสลาช กับสองนางนาฏเตวี ไขว่าตี้ตอบถ้อยมีบ่น้อยหลายประก๋าน ต่างก็จะขานตอบทอง ตัดตี้ห้องหอในก็มีหั้นแลนา ถัดนั้นพญากุสลาช ตีจะอาจเซ็งซาก จึงปุจฉาถามเล่า ซึ่งนางหน่อเน่าสายใจ๋ ว่าเจ้าไปป่าไม้ตวยเซาะไซ้แสวงหา เอายังอาหยดซอย กับลูกน้อยนงเอิญไว้ เป๋นฉันใดตั๋วเจ้า บ่ส่งเข้าเมือเมือง หรือแก้นเคืองป้อไท้ บ่ใค่ใก้ปุรีนั้นจา ว่าอั้นเมื่อนั้นสังสินธนูใจ๋หน่อเนาไหว้ป้อเจ้าราชา ไขกิยาเล่ากล่าวหื้อป้อเต๊าต๋ามมี เจ้าปุรีกุสราชฟังโอกาสปุตตา จึงไขจ๋าตอบถ้อยว่า ดูราลูกน้อยสายต๋า อันว่าสุนันทาเจ้าและนางหน่อเน่าสุวรรณรังสีไปเถิงปุรีห้องราช อยู่ผาสาทหอใจ๋ ได้จะไขกล่าวอู้หื้อป้อฮู้จุประก๋าน สองนงคานแม่ลูกโศกตุ๊กข์ถูกนำหนา คะนิงหาแม่เจ้าบ่อยากเข้าแลงงาย เตี้ยงจักต๋ายเป๋นแก่น ป้อจึงแล่นมาหาขอสายต๋าลูกหล้า ปิ๊กไหว้หน้าเมือเมืองแม้นเบื่อเยื่องกูป้อ ก็ขอผ่อยังอากับธิดาหน่อไท้ อย่าหื้อได้ตั้นวำวาย แม่นสองขาต๋ายายพรากข้าง ป้อเตี้ยงม้างตวยจอม ขอบุญรอมลูกเต้า อย่าหื้อเล่าฉันใด จุ่งปิ๊กปอกไป อย่าจ๊าหื้อเขาหันหน้าองค์คำเด็ดเตอ ว่าอั้นเมื่อนั้นสินธนูใจ๋น้อยหน่อ ฟังกำป้อไขก๋าน คะนิงหาบ่แล้วยังนางน้องแก้วสุวรรณรังสี ก็จึงอัญจุรีน้อมไหว้ซึ่งแม่ไท้ปทุมมาและสุวรรณประภาแม่เก๊า ว่าขอแม่เจ้าตังสอง อย่าได้หมองโขดกาแก่ป้อข้านั้นไป จงอดใจ๋อดไว้ตังป้อไท้ขอขมา จุมเฮาราตังหมู่ควรไปสู่เวียงใจ๋ รีบเร็วไวอย่าจ๊าหื้อได้หันหน้าสุวรรณรังสี ผู้มีลักษณะดีงามอาจกับอานางนาฏสุนันทาเด็ดเตอ เมื่อนั้นสองเตวียอดซอยได้ยินถ้อยปุตตากำขุนนามีมาก จึงออกปากตะดาไป เจ้าหอใจ๋ป้อเต้าใจ๋จื้นย้าวเจยบาน จ๋ากำหวานหลายแหล่ หน้าต๋าแผ่ใสสะเร นำเอาสองเตวีหนุ่มเน่ากับลูกเต้าสายใจ๋ขึ้นจ๊างใจ๋นำหน้า ออกจากป่าเมือเมืองก็มีหั้นแลนา กั๋นว่ากษัตราตังสี่ออกจากตี้หนีไก๋ อันว่าหอใจ๋ผาสาทอันอินตาธิราชยอถวาย ก็กลับก๋ายหายต่อหน้า ก๋ายเป๋นป่าดงดอน พระภูธรกุศราชก็หื้อสองนางนาฏเตวี ผู้มีศีลสรีบ่เศร้า คือแม่เก๊าสุวรรณประภาและปทุมมายอดซอย ตังเจ้าหน่อน้อยสินธนูใจ๋ และสายใจ๋องอาจ คือสิงหราชใจ๋หาญ ขึ้นขี่คอจ๊างสารจุผู้ ออกไปสู่เวียงใจ๋ โยธาในโห่ร้องสนั่นก้องดงตัน ได้ 7 วันจึงไปไขว่ ไปรอดเมืองใหญ่เมืองปัญจรนครก็มีหั้นแลนา ส่วนอันว่าหกจายรามหนุ่มเนาอันอยู่เฝ้าปุรี ได้ยินข่าวมีมาใก้ ว่าเจ้าหน่อไท้ป้อราชากับเสนามวลมาก ออกไปจากดงไพร จึงเร็วไวฟั่งฟ้าว คือตี๋ก๋องเป่าเนืองนาน แล้วก็เอากั๋นพร้อมหน้าไปฮับเจ้าฟ้าปิตา ต๋นนำมาสะสู่ไหลหลังลู่ตวยไป เสนาในใหญ่น้อยไปเป๋นแถวเป๋นถ้อยเป๋นสาย จุมหกจายปี้เก๊าใจ๋บาปเศร้าสามาน ขี่จ๊างสารไปก่อน ไพร่น้อยหย่อนตวยหลัง เสียงก๋องนั้นกระคื้นดังสะตื้นทั่วเวียงใจ๋ กันว่าไปรอดแล้ว ไปรอดแล้ว ปี้ฟ้อนแก้วราชา กันโยธามวลหมู่ ยังตวยอยู่ในปาง เจ้าก็หันบุญขวางน้องเนา คือสังสินธนุใจ๋ เขาก็ตกใจ๋สะหลัง เหื่อจ๋นปอปุ๊ปอปังไหลหลาม อกวิดหวามจุโอ หกคนปี้น้องเต้านั่งอยู่บ่เจียรจา เขาสังก๋าหลายหลากว่าเจ้านี้หากวำวายต๋ายไปแล้ว ยังปิ๊กคืนมา สังกลับมาจาติคืนมา แม้นบุญหนาแต๊ใส เป๋นดังในนอนฝันอัศจรรย์แต๊เล่า หมู่หกจายยินสังก๋า ยังกั๋วต๋ายจุผู้ ก้มหน้าอยู่ของใผของมัน ส่วนเจ้าจอมธรรมหน่อไท้ ก็เข้าไปใก้แท่งแต่งจ๋าถามว่า แต่จายรามปี้เจ้า ตุ๊กข์โศกเศร้าสังจา ข้าน้องมารอดแล้ว หันปี้แก้วหกจาย มีใจ๋ผายจื้นเย้า เต้าหมากป๊าวหิมปานต์ หน่อภูบาลนาดน้อย ไขกล่าวถ้อยนานา ว่าไหนคราวคลาดก่อนนั้น ข้าน้องจั้นเตียวไปเก็บมาลัยดอกไม้ ตี้จิ่มใก้ริมเหว ย่ำเดินย่ำดินเดียวประหลาด ตุ๊กต้องปาดมรณะไป ขุนอินตาเตปะไท้มาจ้วยไว้สัพพัน จึงได้หันปี้เจ้า ข้าน้องเนายินดี เจ้าบุญมีหน่อน้อย ริร่ำถ้อยหลายประก๋าน หกสามานปี้เก๊าก็ต้านเล่าต๋ามราย ก็มีหั้นแลนา ถัดนั้นไปพญาหลวงกุศลาช ก็ยวริญาติไกลกล้ายกเสนามวลหมู่ เข้าไปสู่ภายใน จ่อตุงใจ๋กวัดแกว่ง เต๋มจุแห่งอาณา จุมประจาโห่ร้องเสียงสนั่นก้องปุรี เจ้าผู้มียศใหญ่ก็หื้อสองหน้าไท้สายต๋ากับสองขาลูกเต้าอยู่ตี้เก่าบนหอใจ๋ แล้วมีอาชญาในรีบฮ้าวหื้อลูกบ่าวหกจายกับหมอตวายหยาบจ๊า ตังนางบาปกล้าหกคน ผู้มีใจ๋บาปใจ๋เมาวนกำเศร้า แม่เขาเจ้าหกจายหื้อผันผายออกพราก หื้อรีบหนีจากปุรีไปก็มีหั้นแลนา ตามัทธัง ภะกาเสนโต สัทธา อาหา สัทธา สัพพัญญู ต๋นเป๋นครูแก่โลก หื้อป๊นโศกสงสาร หันอุเตสะวานไปแจ้ง พระจึงแจ้งเตสนาว่า โส ราชา นาคะรัง ปัญจะยัง กัตวา ดังนี้เป๋นต้น ภิกขะเว ดูราภิกขุสงฆ์ ต๋นตรงศีลใสสะอาด อันว่าต้าวพญากุศลาชราชา กันปิ๊กปอกมาเถิงยังเมืองแล้ว หื้อตี้ผาสาทแก้วหอใจ๋ โกธาในเดือดไหม้ จึงจักใจ๊หมู่เสนา เรียกหมอโหราผู้เฒ่าผู้ใจ๋บาป และลูกเต้าหกจาย และนางบาปหลายมากหากหกนามาพร้อมหน้าอยู่โรงก๋าน เจ้าจอมธรรมคือพญากุศลาชจึงตัดขาดไขจาว่า สูนี้นาเป๋นคนบาปใจ๋ร้าย แสร้งจุอุราจิ๋วร้ายกูต๋นกู ใจ๋แห้งใจ๋แห่งสูเป๋นคนใจ๋บาปกล้าหยาบนานา มักยังบาปเหลือหลาย โต้ษหมู่เขาตังหลาย เถิงต๋ายจุผู้ บ่ควรอยู่เป๋นคน เต้าว่าต๋นกูไท้จักป่อยไว้เอาบุญ บ่ทารุณกายา บ่ขนาบสู่เขาเถิงต๋าย สูตังหลายจุผู้อย่าได้อยู่ในเวียงใจ๋ จุ่งปากั๋นหนีไก๋ภาคหน้า อย่าได้จ๊านานไป กั๋นเจ้าหอใจ๋กล่าวแล้ว ก็หื้อเสนาแก้วต่างต๋า เอากั๋นมาจักมาลาก ยังหมอโหราและนางหกนางและลูกตังหก ออกไปจากเวียงใจ๋กั๋น ก็มีหั้นแลนา ลำดับนั้นพญากุศลาชคะนิงขวาดตังไก๋ จักหื้อสายใจ๋ลูกเต้าได้เป๋นเจ้าแตนเมือง กั๋นบุญเรืองหลานน้อย คือนางยอดสร้อยสุวรรณรังสี ก็หื้อตี๋นันทะเปรีป่าวร้อง ไปตั๋วฮ้องปาราว่า พญาตูนยศใหญ่ จักหื้อลูกแก่นไท้สายใจ๋ ได้สืบเวียงใจ๋ใหญ่กว้าง เป๋นพระเจ้าจ๊างผาบปุรี หื้อเศรษฐีป้อก๊าตังไพร่หน้าจาวเมือง โยธาเรืองเอาหาดลูกอามาตย์และหลานพญา จุ่งไกลกลาอย่าจ๊าไปพร้อมหน้าเร็วปาน แล้วก็เอากั๋นม่วนเล่น อย่าได้เว้นคนใด ก๋องดังไปคละคืน พับแผ่นปื้นปารา คนไหลมาละโลม จูนปอเต็มคุ้มวังหลวง เล่นปันปวงจุสิ่ง มโหรสพยิ่งหลายประก๋าน เสียงขับขานมีก้อง เสียงปาดก้องก๋องวง งามตั๋วโขงเมืองใหญ่ สนั่นไปไขว้แดนไก๋ จ้อตุงใจ๋กวัดแกว่งไกวจุแห่งนาอาณา ปวงบุปผาดอกสร้อย มัดห้อยย้อยเป๋นสาย ก้วยอ้อยยายเป๋นโม เขาเล่นอยู่หลายหลามบ่ขาด ของกิ๋นใดๆ มีไขว้ดาดังไว้เหลือต๋า ปบปะนานากิ๋นเล่นมีบ่เว้นอันใด กั๋นยามใจ๋มารอดเป๋นยามปลอดใจ๋ยา ต๋นราชาเจ้าฟ้าก็อภิเษก ยังลูกเต้าสินธนูใจ๋กับสารีนงไว้ หลานน้อยงามจื้นจ้อยสุวรรณรังสี ขึ้นเสวยปุรีแผ่นกว้าง เป๋นพระเจ้าจ๊างนั่งหอใจ๋ ว่าตั้งแต่นี้ไปเมือหน้า หื้อลูกหล้าตังสองหายขี้หมองหม่นเศร้า หื้อได้เป๋นเจ้าอยู่ตี้ข้า ฝูงโรคาความเมื่อยไข้ ก็อย่ามาใก้สันดาน จุ่งอันจุมภัยมารอุบาทว์ อย่ามาปราดอินทรีย์ จุ่งอยู่สวัสดีจะใจ๊ เตจะไขว้จุมปู จุ่งอินดูไพร่ฟ้า อย่าหยาบจ๊าอาธรรม หนหนานำกำเศร้า อย่าได้เข้ามาเบียนควีไป หนตางใสเส้นใหญ่ จุ่งหมั่นสร้างตุ๊กคืนวัน จุ่งแป๋งกั๋นต่อเต้า จุ่งฮักแป๋งกั๋นต่อเต้า เถิงแก่เฒ่าชรา หื้อประจาไพร่ไต้ ตังน้อยใหญ่จายญิง ได้ปึ้งได้ปิงสองเจ้า หายหม่นเศร้าหมองผ่าน สุขสำราญจื้นจ้อย บ่ต่ำก้อยหมองเหงาเด็ดเติบ กั๋นต๋นราชากล่าวแล้ว เสนาแก้วตั้งต๋า ก็สัญญาตี้ก๋องตั๋วแห่งห้องสารอาสามตรา ถัดนั้นมาแถมเล่า พราหมณ์ผู้เฒ่าตรงธรรม ก็ไขกำปั๋นโจก ต๋ามหนโลกโบราณว่า อัจจะใจ๋โส อัจจะใจ๋โย อัจจะเสฏโฐ อัจจะมังคะโล มหาโภโค มหายะโส มหานุภาโว ภะวันตุโว ดังนี้เป๋นต้นว่า อัจจะในวันนี้ก็หากเป๋นวันดี เป๋นวันทิถีโจคใหญ่มารอดไขว้เติงตาน ขอจอมขวัญตังกู้เป๋นเจ้าอยู่ปารา มีโจคมาจ๊างม้าตังหมู่ข้า ญิงจายเงินคำหลายอันโกฏ ตังแก้วมณีโจทย์และมุกมา มุกดาหารปัณณาการมากเต้า จุ่งไหลหลั่งเข้าปามา มีเตจายศใหญ่แถมปราบได้ไขว้จุมโป ตังสัตถารูอุบาท ตังพยาธิโรคา อย่ามาใก้มาเกิด หื้อร้อนไหม้เดือดอินทรีย์ ขอบุญมีสองเจ้าจุ่งอยู่เตี้ยงเต้าตี้ข้า อย่าฟั่งจราเฒ่าแก่ หื้อป้อแม่สุขเจยบาน หื้อลูกหลานจื้นจ้อย หื้อใผน้อยเย็นใจ๋ หื้อคนในหนุ่มเฒ่าสุขย้อนเจ้าองค์คำเดชเต๊อะ กันพราหมณาจ๋ารย์กล่าวแล้ว เสนาแก้วเตียมใจ๋ก็ตี๋ก๋องใจ๋อันใหญ่ ดังขะคุ้มไขว้สามหน จุมริพลอันหมื่นโห่ร้องขึ้นสามรา ก็มีอั้นแลนา ตี้นี้จักวรรณนาจะกล่าวเถิงนางหน่อเต้าสุวรรณรังสี ผู้มีลักษณะดีบ่เศร้า มีบุญเก่านำหนาได้กระตำมาร่วมสร้างกับพระเจ้าจ๊างสินธนูใจ๋ ร่วมจิตใจ๋หลายจาติ หมายน้ำหยาดเตียวมาเมื่อยักขาต๋นป้อนำไป ลวดมีสุวรรณาลูกเต้าแก่นักเจ้าปุรี หื้อเป๋นเตวีอยู่ไปตี้ลุ่มใต้เมืองมัน นาคมาผันตี้ใก้ก็ร้อนไหม้เหมือนไฟ เต้าอยู่ไก๋อยู่ไกลบ่ได้ขาดวันยาม น้ำราบต่อเต้าสินธนูใจ๋ติดตวยไป ผาบมาได้เอานางหน่อไท้ปิ๊กคืนมา กันสัตตาหันใส่ยังเจ้าหน่อไท้บุญมีก็ยินดีจมจื้น ปีติตื่นเจยบาน โสนด้วยเหตุสมปาน มีบุญกุศลตวยมาหลายจาติ บ่ได้ขาดเสียกั๋น ก็มีวันนั้นแลนา ดิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุยังสังสินธนูใจ๋ผูกตี้ 13 ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาเรื่องสังสินธนูใจ๋ ตี้ปอออกศรัทธาญาติโยมตังหลายได้ฟังไปในทำนองแบบปื๊นเมืองเหนือ ก็ได้จบลงไป ปอออกศรัทธาญาติโยมตังหลาย ตี้ปอออกศรัทธาญาติโยมตังหลายได้ฟังในทำนองแบบปื๊นเมืองเหนือจบลงไป ก็จะขอสรุปใจ๋ความโดยย่อๆ ในเนื้อหาสาระพระธรรมเตสนาเรื่องสังสินธนูใจ๋ในต๋อนนี้ หลังจากตี้นางสุนันตาได้เล่าความจริงเรื่องตี้ผ่านมาของสังสินธนูใจ๋ เล่าหื้อแก่พญากุสลาดอันเป๋นปี้อ้ายได้ฟัง พญากุสลาดได้ฮู้ความจริงดังอั้นฮ้อนอกฮ้อนใจ๋ ก็จึงได้ยกขบวนออกไปติดต๋ามหาเมียเก่าตี้ได้ไล่ไปออกไปเมื่อก่อน ไล่เมียตังสองไปอยู่ป่า หาว่าลูกของสูเจ้าตังสองเนี่ยจะเป๋นกาลกิณีต่อบ้านแต่เมืองน่ะ บ่าเดี่ยวนี้ได้ฮู้ความจริง ตี้ได้ขับไล่ออกไปเมื่อก่อน เพราะไปฟังหมอโหราผู้ใจ๋บาป หันแก่อามิสสินจ้าง หันแก่รางวัล หันแก่เงินแก่ทอง พูดปดมดเท็จ เมื่อพญากุสลาดพร้อมหมู่เสนาอามาตย์ ออกไปป่า ไปเถิงก๋างป่าก็ไปหันตี้อยู่ของเมียตังสองตี้ได้ไล่ออกมาเมื่อก่อน อันมีผาสาทเป๋นตี้อยู่ คือพญาอินตาได้เนรมิตไว้หื้อเป๋นตี้อยู่ พญากุศลาชหันเมียตังสองพร้อมโดยลูก ก็ดีอกดีใจ๋ตี้เขาก็ได้อยู่ดีอยู่ดักอยู่ ลูกตึงสองอยู่สุขสบายดี คือนางสุวรรณประภาและสิงหราช อันมีแม่ คือนางสุวรรณประภาเป๋นเมียเก๊า มีลูกสิงหราช และนางปทุมมามีลูกคือสังสิณธนูชัย อยู่ดีมีสุข พญาก็ดีอกดีใจ๋ ตี้หันตังสี่อยู่ในป่าไม้ พญาก็ได้อู้ได้จ๋ากับมเหสีเก่าตังสองว่า โอ้ ต้องขอโต้ษเน่อ ตี้ได้ไล่สูเขาเมื่อก่อนนี้นะ ก็เพราะไปฟังหมอโหราผู้ใจ๋บาปใจ๋อธรรม ได้ฮับใจ๊นางเมียตึงหก ได้จุได้หลอก พูดปดมดเท็จต่อข้า ฟังเพิ่งมาฮู้ความจริง ความจริงลูกตึงหกบ่มีบุญญาปารมี บ่มีความสามารถใดๆ เลย บ่มีปารมีใดๆ ดังนั้น ตี้ข้ามานี่นะ ข้าก็มาฮู้ความจริงทุกสิ่งทุกอย่าง และก็มาขอนางตังสองพร้อมโดยลูกจุ่งปิ๊กบ้านปิ๊กเมืองเน่อ จุ่งไปเสวยเมืองของเฮาเหมือนเก่าเหมือนหลัง ต๋อนแรกแม่ตังสองบ่ยอม ต๋อนแรกแม่ตังสองขัดขืน ว่าอยู่ในป่าในดงนี้ก็ดีละ มีความสุขดี บ่มีใผเล่าหน้าจาขวัญ บ่มีใผมาติฉินนินทา อาหารผลหมากรากไม้ก็เหลือกิ๋นเหลือใจ๊ ต๋อนแรกนางตังสองพร้อมลูกบ่อยากจะปิ๊กบ้านปิ๊กเมือง พญากุศลาชอู้ยกแม่น้ำตังห้ามาอู้หื้อเข้าใจ๋ หนสุดท้าย สองแม่ลูก สี่แม่ลูกเนาะ แม่สองคน ลูกสองคน ก็ใจ๋อ่อนละ จึงยอมกลับบ้านกลับเมือง เมื่อยินยอมดังอั้น พญากุศลาชพร้อมโดยเสนาอามาตย์ตั้งขบวน พร้อมกั๋นปิ๊กบ้านปิ๊กเมืองได้ 7 วัน เข้าไปเถิงเมืองปัญจรนคร ปิ๊กไปจ๋นเถิงเป๋น เปื้อจะได้หื้อลูกตังสองได้เป๋นใหญ่เป๋นโต หกจาย เมื่อมาเถิงในเมือง ลูกตังหกหันสังสิณธนูชัยตกอกตกใจ๋ ป้อออกศรัทธาญาติโยมตังหลาย ตี้เขาได้อยู่ตกหน้าถ้ำหน้าผาแล้วต๋ายไป เดี๋ยวนี้สังสิณธนูชัยเยียะใดต้องปิ๊กมา เขาตกอกตกใจ๋ เหือดจ๋นปอปิ๊ปอปังว่าน่ะ เป๋นจาใด อยู่มันตกในถ้ำ เยียะอย่างใดมันจึงปิ๊กมา ลูกตึงหกน่าอัศจรรย์เนาะ น่าอัศจรรย์ โอ้ ต่อไปเฮาจะต้องได้ฮับความเดือดร้อนละ ต้านพญากุศลาชได้ฮ้องหกนางมา หกนาง พร้อมด้วยลูกตึงหก ผู้ใจ๋บาปอาธรรม พร้อมตังเรียกหมอโหราผู้ใจ๋บาปมา ตังหก ลูกตังหก แม่ตังหก พร้อมด้วยหมอโหรา สมคบคบคิดกั๋น จุหลอกยังข้า หาว่าสังสิณธนูชัยจะเป๋นกาลกิณีต่อบ้านต่อเมือง หาว่าสิงหราชจะเป๋นผู้ร้ายตี้จะมาล้มบ้านล้มเมือง ดังนั้นข้าจึงบ่ฮู้ถี่ฮู้ถ้วน ได้ไล่ออกจากบ้านจากเมืองไป บัดเดี๋ยวนี้ข้าฮู้ความจริงแล้ว ว่านางตังสองถูกนางตังหกพร้อมด้วยลูกใส่ความ ใส่ความจุหลอกยังหมอโหรผู้ใจ๋บาป ทำนายทายทักไปแหมอย่างนึ่ง บัดเดี๋ยวนี้สูตังหลายตี้ข้าเรียกมาเนี่ย หื้อออกต๋ามความจริง โต้ษสูเขาเถิงต๋ายเน่อ โต้ษสูเขาเถิงต๋าย แต่ข้าบ่อยากจะทำบาปทำกรรม ข้าก็ขอผ่อนผันหื้อสูเจ้าหนีออกไปบัดเดี๋ยวนี้ ออกจากบ้านจากเมืองไป มีอะหยังก็ขนออกไปหมด แม่ตังหกพร้อมโดยลูก และหมอโหรจ๋ำเป๋นต้องรีบเตลิดเปิดเปิงออกจากบ้านจากเมืองไป หนีออกไป ถ้าบ่อั้น ป้อพญาจะสั่งหื้อหมู่เสนาอามาตย์จับไปฆ่า ไต้ตัดคอ เขาจึงรีบหนีออกจากบ้านจากเมืองไป ตกระเหเร่ร่อน อยู่ตี้ไหนก็บ่ฮู้ เข้าป่าเข้าดงไปปู้น สมกับสมน้ำหน้าตี้เขาได้ทำบาปทำกรรมไว้นักหนาปาป้าน หื้อกับหน่อโพธิสัตว์เจ้า และแม่นางตังสอง บัดเดี๋ยวนี้บาปกรรมตี้เขาได้ทำไว้ ก็จึงได้มาสนองต่อเขา กัมมุนา วัตตติ โลโก สัตว์โลกย่อมเป๋นไปต๋ามกรรม พญากุสราชจึงแต่งตั้งหื้อลูกคือสังสิณธนูชัย และนางสุวรรณรังสี อันเป๋นหลาน หื้อได้อภิเษกมงคลยกหื้อปกครองยังบ้านยังเมืองปัญจรนครต่อไป เรื่องราวของสังสิณธนูชัยในต๋อนตี้ 13 ก็จบลงเพียงแค่นี้ พ่อออกศรัทธาญาติโยมตังหลาย ก้อยติดต๋ามฮับฟังพระธรรมเตสนาสังสิณธนูชัยต๋อนสุดท้ายในวันจันทร์หน้า วันจันทร์นี้ก็จบผูกตี้ 13 ไว้เพียงแค่นี้ก่อน เวลาตี้เหลือนี้ ใผตี้จะโทรมาอู้มาจ๋า โทรมาตี้ 081 289 8992 เน่อ พ่อออกศรัทธาญาติโยมตังหลาย 081 ลี้นี่ฟังชัดเจนดีเนาะ เจ้า อ๋อ อ๋อ ชัดเจนดีเจ้า โอ้ ดีละ ดีละ เป๋นหวัด เออ เป๋นหวัด เป๋นไอ รักษาสุขภาพนี่แม่อุ๊ยเน่อ เจ้า เจ้า ม่วนเนาะ เออ ม่วน เจ็บอยู่ก็เนาะ เออ เอ้ย ผูกสุดท้ายละ เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู โอ้ แม่สุแก้ว แม่สุแก้ว ศิลาพร ศรีเตี้ย บ้านโฮ่ง ละปูนเน่อ แม่สุแก้ว ศิลาพร ฟังชัดเจนดีเนาะ ตี้บ้านโฮ่ง เจ้า บ่าเดี่ยวนี้ผูกตี้ 13 เออ นั่นเนาะ รอง เจ้า รองสุดท้ายละ รองสุดท้าย เออ รองสุดท้าย ค้างแหมผูกเดียวก่าเจ้า แหมผูกเดียว มันมี 14 ผูกเฮ้ย เจ้า ได้เข้าบ้านเข้าเมืองแล้วเนาะ เออ โอ้ จะได้อยู่ดีมีสุข ตกทุกข์ได้ยากนัก เมินล้ำไปเนาะเจ้า เออ ขอบคุณเน่อ เจ้า เจ้า แม่ ติดต๋ามตลอดเน่อ สุแก้ว ขึ้น 98.75 วัดห้วยสองผัก เออ ชัดเจนดีเน่อเจ้า เออ ท่านพระครู บุญรักษา อยู่ดีมีสุข เจ้า กราบไหว้สา เจริญปอน สาธุเน่อเจ้าเน่อ เออ ต้องขอขอบคุณอนุโมทนา เมื่อวันตี้ 13 ตี้ผ่านมาก็มีแม่จิรพันธ์ หมู่ป้อ พร้อมคณะ ก็มีป้อปัญญา กันทวี แม่สีดา แม่วิไลพร มณีวรรณ เปิ้นก็นำต้นโพธิ์เงินโพธิ์ทองมาถวายตวย แม่เทียมจันทร์ เนี่ยตี้ฮู้จัก นอกนั้นก็บ่ได้ฮู้จักจื้อเปิ้น ก็ต้องขอขอบคุณอนุโมทนาต่อศรัทธาตี้ได้มาร่วมทำบุญในวันตี้ 13 ตวยเนาะ โดยก๋านนำของแม่จิรพันธ์ หมู่ป้อ พร้อมคณะศรัทธาสาธุชนได้มาร่วมทำบุญ ต้องขอขอบคุณอนุโมทนา ยินดีต้อนรับตี้มาแล้ว หรือโอกาสหน้า ถ้าผ่านไปผ่านมาก็ขอเชิญมาแวะวัดวาอาราม ทำความเข้าใจ๋เป๋นกัลยาณมิตรกัลยาณธรรม ต้องขอขอบคุณอนุโมทนาทุกท่านเนาะ ตี้ได้มาร่วมทำบุญในวันตี้ 13 ตี้ผ่านมา โดยเฉพาะเป๋นวันเกิดของคุณพนิตรา พรหมมินทร์ ต้องขอขอบคุณอนุโมทนาทุกท่านทุกคนตวย ใผเรื่องตี้ได้ฟังพระธรรมเตสนาไป ก็เป๋นสาระ เป๋นข้อเตือนสติแก่ป้อออกศรัทธาญาติโยมตังหลาย เมื่อเฮาได้ยินได้ฟังแล้ว คนทำกรรมดีย่อมได้รับผลดี คนใดทำกรรมชั่วย่อมได้รับผลชั่วตอบสนอง ดังนั้นเมื่อเฮาฮู้ได้อย่างอี้ ก็หลีกเลี่ยงในก๋านทำในตางตี้บ่ดี ก๋านทำในตางตี้บ่ดีมีตางไหนพ่อง มีตางก๋าย ตางวาจา และตางจิตใจ๋ ตางก๋าย เจ้น บ่เบียดเบียนซึ่งกั๋นและกั๋น บ่ทรมานซึ่งกั๋นและกั๋น บ่ลัก บ่โลภ บ่ผิดศีลผิดธรรม ในก๋านตี้อยู่ครองเรือน บ่นำเอาสิ่งชั่วร้ายมาดื่มมาสูบมาเสพ คือศีลสี่ข้อนั่นน่ะ ข้อตี้หนึ่ง ข้อตี้สอง ข้อตี้สาม ข้อตี้ห้า อันนี้เปิ้นฮ้องว่ารักษากาย รักษาวาจา ก็คือบ่อู้เท็จ บ่หลอก บ่จุ บ่หลอก บ่ลวงใผ รักษาวาจาหื้อเรียบร้อย มีกำปากอู้ในสิ่งตี้เป๋นสาระ ตี้เป๋นมงคล อู้แล้วหื้อเปิ้นมีความสุขก๋ายสุขใจ๋ ยินและได้ยิ้มแย้มแจ่มใส กำติฉินนินทาว่าร้าย บ่ควรตี้จะเอามาอู้มาจ๋า ควรละเอามาทิ้ง ได้หันได้หยังตี้มันบ่ดีบ่งาม บ่ต้องเอามาอู้มาจ๋า หันใผบ่ดีบ่ดัก บ่ต้องเอามาเล่าหน้าจ๋าขวัญ บ่ต้องไปหาเรื่องหาราวใส่คนอื่น บ่ต้องไปจุไปหลอกไปลวงใผ เฮามีเต้านี้ ใจ๊ไปเต้านี้ กิ๋นไปเต้านี้ ดีกว่ากิ๋นถ่านไฟ ดีกว่ากิ๋นของฮ้อน คือได้มาในตางตี้บ่ดีบ่งาม บ่สุจริต ดังนั้น ป้อออกศรัทธาญาติโยมตังหลาย จงรักษากาย รักษาวาจา และรักษาใจ๋ บ่โลภ บ่กึ๊ดปองร้าย บ่กึ๊ดพยาบาทอาฆาตจองเวรต่อใผละใผ หันว่าทำบุญต้องได้บุญ หันว่าทำดีต้องได้ดี หันว่าทำชั่วต้องได้ชั่ว หันต๋ามน้ำต๋ามธรรม ยิ่งนี้เปิ้นฮ้องว่ามีสัมมาทิฏฐิ เป๋นบุญเป๋นกุศล นี่เปิ้นฮ้องว่าทำดี อู้ดี กึ๊ดดี เอ้า สายสุดท้าย เจริญปอน จ้า มาจากเจ้าพระคุณ โทรมาจากไหน แสนพรหมเจ้า แสนพรหม เจ้าเก่าเจ้าเดิม เอาฟังชัดเจนดีเนาะ เออ ขอบคุณเน่อ แม่เน่อ บุญรักษา อาตมาได้ใจ๊เวลามาปอสมควร ก็ขอจันทร์นี้ก็ขอล่ำลาไปก่อนเน่อ ขอนำรายการมรดกธรรมกำเมืองปิ๊กไปก่อน ก้อยปิ๊กมาในโอกาสหน้า สำหรับเจ๊านี้ก็ขออำนวยอวยปอนหื้อกับป้อออกศรัทธาญาติโยมตังหลาย ตลอดเถิงสถานีวิทยุทุกตี้ทุกแห่ง จุ่งได้อยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา ก็ขอจงมีอายุ วรรณะ สุขะ พละเหมือนกั๋นจุคู่จุคน อายุ วัณโณ สุขัง พลัง คติคำสอนอานิสงส์ผลบุญ สติปัญญาเพิ่มพูน ช่วยหนุนบุญญาญาติโยม พระครูสังวรศีลาภิรักษ์ มั่นคงแน่นหนัก ในฐานะศิษย์พระโคดม ทุกลมหายใจตั้งจิตมุ่งหมาย นำพาญาติโยม ทานศีลภาวนาสร้างสม ตามรอยพระบรมโพธิสมภ